안녕하세요. 체험 라디오 여신과 환영합니다. 오늘의 네 번째 썰 주인공은 임명님이십니다. 그럼 같이 썰 보러 가실까요? 마리아주 씨도록 수고하셨습니다. 안녕하세요. 저는 한 초등학생입니다. 저에게는 고민이 있어요. 저는 춤도 좋아하고 노래도 좋아해요. 그리고 저는 운동도 좋아한답니다. 뭐 이런 거 가지고 고민이야 하는 분들도 계시겠지만 저에게는 춤, 노래, 운동이 저에게는 제 인생에 사라지면 안 될 정도로 좋아합니다. 그런데 나중에 꿈을 정할 때 가수를 할지 아니면 운동 종목으로 꿈을 정할지 잘 모르겠어요. 저는 둘 다 하고 싶은데 둘 다 해버리면 제 몸에 안 따라갈까 봐 걱정이에요. 어떻게 해야 할까요? 라고 사연이 왔어요. 임명님 사연 정말 잘 들었어요. 저는 둘 다 해도 된다고 생각해요. 또 꿈은 여러 가지의 꿈을 꿀 수 있으니까요. 부모님 또한 임명님의 꿈은 항상 응원해 주실 거예요. 그러니까 부모님 등 가족들이 항상 응원하고 있다는 거 잊지 마세요. 저도 항상 응원할게요. 힘내시고 여러분들의 생각을 댓글로 적어주세요. 그럼 안녕.